แปะ ยามจะหาว่าผมบ่ตันเทรนด์ ตกเทรนด์เนาะ เมนูตี้บ้านไหนเฮียนไหนต้องเยียะต้องแป๋ง บ่คั่วก็แก๋ง บ่อั้นก็ต้มเก็มเนาะ กับน้ำพริกข่านี่ เจอกั๋นหน้อยครับ เห็ดถอบ แต่ว่าวันนี้แต่ผมจะมาคั่วเนาะ คั่วใส่วุ้นเส้นหื้อผ่อครับนะ แต่ถ้าจะหื้อเยียะง่ายเหลือนั้นก็ต้มเก็มเนาะ แต่เฮาบ่เยียะเตื้อ เฮามาเยียะคั่วแหมกำก่อน มา ก่อนอื่นเลยนะ เฮาก็ไปซ่วยล้างทำความสะอาดเห็ดถอบแหมกำก่อน บางเตื้อมันเป๋นดินเป๋นหยังดำๆ เนาะ กันว่าซ่วยล้างทำความสะอาดเสร็จเรียบร้อย เฮาก็จะมาผ่าเกิ่งผ่าโขบจะเนี่ยนี่ ก็ถ้าหน่วยน้อยๆ แต๊ๆ นั้นก็บ่ต้องผ่าก็ได้ครับเนาะ เอาสูนจะนั้นได้เลย มา กันว่าผ่าเห็ดถอบเสร็จเรียบร้อย มันก็กำนี้ก็มาตำพริกตำเคี่ยงมัน พริกเคี่ยงมันแต๊ก็จะมีพริกแห้ง หอมเตียม หอมแดง กะปิ แหมก็ตะอั้นนะ ตำสูนกั๋นนะ มา แล้วก็หลังจากนั้นนะ เฮาจะเอาพริกเอาเคี่ยงตี้เฮาตำตะกี้นะ ลงไปคั่วไปจาวกับหมูสับหมูบดก่อนเลยครับนะ แต่ถ้าว่าคนใดบ่มักหมูสับหมูบดจะนี่ก็ใจ๊เป๋นหมูสามจั๊นก็ได้นั่นนะ เหมาะดีเนาะ ตี๋นหลวงดี หลังจากตี้เฮาคั่วหมูสับหมูบดไปสักจ๋ำล่ำแล้ว มันก็เฮาจะเอาหยังเห็ดถอบตี้เฮาซอยไว้ลงไปคั่วไปผัดตวยมันสักรอบ แล้วก็จะเตรียมน้ำล้างครกแหมหน้อย แล้วก็ปรุงรสได้เลย ก๋านปรุงรสนี่แต๊ก็จะใส่เกลือ ผงปรุงรส ชูรส แล้วก็ซีอิ๊วขาวสักหน้อย ใส่เคี่ยงปรุงเสร็จเรียบร้อยก็อ้อยวุ้นเส้นนี่สักหลอดสองหลอดก็ได้ แล้วแต่มักได้เลยนี่ คนมักงุ่นนี่ต้องใส่สักสามหลอดปู้นน่ะเนาะ มันเถิงจะเหมาะ สุดท้ายก็อ้อยใบบ่ากิ่วหั่นฝอย แล้วก็ผักป้อมต้นหอมแหมก็ตะอั้นนะ ก๋นสูนกั๋นมันเข้ากั๋นดีๆ แหมเรียบร้อย หมกเอี้ยะคั่วเห็ดถอบเฮา เนี่ย ว่าแต่เมนูแนะนำสำหรับช่วงนี้เลย ต๋อนนี้ราคาก็เริ่มบ่ใค่แฮงอะ ลิตรประมาณ 150 เนี่ย อู้เถิงเมินไหนกิ๋นเตื้อก็ปอสู้ได้อยู่เนาะ ราคานี่ มา อันเรื่องราคาไว้ก่อน มานี่ก่อน นี่ ว่าแต่ข้าวนึ่งฮ้อนๆ เนี่ย แป๊บๆ แบนๆ แหมหน้อยนี่ เมินไหนกิ๋นเตื้อมันต้องใจ๊จ้อนกะลอกขึ้นมาจะนี่ก่อน คือ